ఈ వీడియో స్టార్ట్ చేసే ముందు ఒక్క మాట. టైమ్ పాస్ వీడియోలు కాకుండా ఎవ్వరూ చేయని ఎక్స్‌క్లూజివ్ వీడియోలతో మీ ముందుకొస్తున్న మా ఛానల్ వెనుక చాలా కష్టం దాగి ఉంది. మా ఛానల్‌ని సబ్స్క్రైబ్ చేసి ఎంకరేజ్ చేస్తారని ఆశిస్తున్నాం. సరే, ఇక టాపిక్‌లోకి వస్తే న్యూస్ ఛానల్స్‌లో, పేపర్‌లో చూసే ఉంటాం. కేరళలో ఏనాడూ చూడని స్థాయిలో వరద బీభత్సం. వందలలో ప్రాణ నష్టం, వేల కోట్ల ఆస్తి నష్టంతో కేరళ విలవిల్లాడుతుంది. ఇదిలా ఉంటే ఒక ఆసక్తికర వార్త బయట హల్చల్ చేస్తుంది. శబరిమలలో జరిగిన అపచారమే ఈ ప్రకృతి విలయానికి కారణం అని. మ్యాటర్‌లోకి వెళ్తే, శబరిమల భారతదేశంలోని అతి గొప్ప దేవాలయాల్లో ఒకటి. మనందరికీ తెలిసిన విషయమే. ఆ దేవాలయాల్లోకి మహిళల ప్రవేశం నిషిద్ధం. అదే, చిన్న పిల్లలు, వృద్ధ మహిళలకి తప్ప. ఈ విషయంలోనే కొన్ని సంస్థలు కోర్టులో కేసు వేశాయి. ఇది మానవ హక్కుల ఉల్లంఘన, మహిళల హక్కులను కాలరాసే మూఢనమ్మకం, సమానత్వపు హక్కులకు విఘాతం, మహిళలు కూడా గుడిలో కాలు పెట్టి తీరుతాం అని. దానికి మన సుప్రీం కోర్టు కూడా అంగీకారం తెలిపింది. ఇక్కడే వచ్చింది అసలు సమస్య. ఈ తీర్పు కొన్ని లక్షల మంది మనోభావాలను దెబ్బతీసింది. కొన్ని శతాబ్దాలుగా వస్తున్న ఆచారంలో కోర్టు జోక్యం ఏంటి? భారత రాజ్యాంగం ప్రకారం మత విశ్వాసాలలో కోర్టులు జోక్యం చేసుకోకూడదు కదా! రాజ్యాంగాన్ని కోర్టులే పాటించకపోతే ఎలా? అయినా భక్తి విశ్వాసాలు కలిగిన ఏ మహిళ తమ ఆచారాలను అగౌరవపరచదు. వారి కోసం దేశంలో కొన్ని కోట్ల దేవాలయాలు ఉన్నాయి కదా! కేవలం ఇది శబరిమలపై జరుగుతున్న కుట్ర. అయినా ట్రిపుల్ తలాక్, బహుభార్యత్వం, మసీదుల్లోకి స్త్రీ ప్రవేశ నిషేధం, చర్చిల్లో కన్ఫెషన్ పేరుతో మహిళలపై ఆగడాలు, వీటన్నిటిపై నోరు మెదపలేని చేతకాని ఎన్‌జీఓలు ఎక్కడో ఒక ప్రత్యేకమైన ఆచారాన్ని పట్టుకొని మహిళల హక్కులను కాలరాస్తున్నామంటే ఎలా? అని తీవ్ర ఆగ్రహంతో ఉన్నారు ఒక వర్గం జనం కేరళలో. హక్కుల కోసం పోరాటం. ఇక్కడి వరకు బాగానే ఉంది. ఈ క్రమంలోనే పుట్టింది ఈ వార్త. శబరిమలతో ఆటలాడితే ఇలానే వినాశనం తప్పదు అని. ఇంతలో కొందరు ఆకతాయిలు వారి బుద్ధి బయట పెట్టుకున్నారు. ఈ వార్తను ప్రచారం చేస్తూ వరదలు మొత్తం మా వ్యతిరేక వర్గం వారి ప్రదేశాల్లోనే వచ్చాయి. తగిన శాస్తి జరిగింది. దైవ దూషణ చేస్తే ఇంతే, చావండి అంటూ సోషల్ మీడియాలో వికృతానందం పొందుతున్నారు. న్యాయ పోరాటం చేద్దాం రండిరా అంటే ఒక్క అడుగు వేయలేని చేతగాని వెధవలు సోషల్ మీడియా ముసుగులో విషం చిమ్ముతున్నారు. ఇంకొక వర్గం వారు ఇదే అదనుగా అర్థం లేని కంపారిజన్‌లు అవి ఇవి పెట్టి మోడీని తిట్టడం మొదలుపెట్టారు. అతని పని అతను ఎలాగో ఆల్రెడీ స్టార్ట్ చేసాడులెండి. చేతనైతే కాస్త సాయం చేద్దాం. లేకపోతే అయ్యో పాపం అంటూ జాలిపడి కూర్చుందాం. నిజంగా ధర్మాన్ని ఆచరించేవారు, దానికోసం పోరాడేవారు ఇలా సంకుచిత మనస్తత్వంతో ఉండరు. విద్వేషాలు చిమ్మే ప్రజల నుంచి, వారి ఆలోచనల నుంచి దూరంగా ఉండండి. ఆరోగ్యానికి మంచిది. కేరళ వరద బాధితులకు సాయం చేయాలనుకుంటే ఈ వివరాలను చదివి ఫాలో అవ్వండి.